귀한 시간 내주셔서 진심으로 감사합니다. 오늘은 단옥은 영상에 인트로 트랜지션 적용하는 법을 알려드릴게요. 지금까지 제 영상의 인트로 트랜지션을 궁금해하신 분들이 많으신데요. 트랜지션은 유료로 구매할 수 있고 효과음은 제가 공유해드리겠습니다. 영상 하단 링크를 클릭하면 이런 웹사이트가 뜨죠? 제가 지금 사용하는 트랜지션은 파이널 컷 프로 처음 입문할 때 다운받은 건데요. 3, 4년 전에는 무료였지만 현재는 4.5파운드에 판매하고 있습니다. 한화로 약 7,000원 정도 되는 것 같아요. 이걸 구매하기 위해선 Add to Cart를 누른 다음 템플릿을 받을 이메일 주소를 입력하고 하단에서 페이팔 또는 카드로 결제해 주시면 됩니다. 결제가 끝나고 이메일로 템플릿이 오면 이걸 파이널 컷 프로에 설치해 주시면 돼요. 그러면 트랜지션 카테고리에 글리치 폴더가 생기죠? 참고로 이 이름은 제가 별도로 설정한 거라서 여러분과 조금 다를 수 있습니다. 저는 글리치 쉐이크 하나만 사용하는데요. 이걸 드래그해서 원하는 곳에 넣어주면 트랜지션 적용은 끝납니다. 하지만 이런 메시지가 뜨는 분들은 트랜지션이 들어갈 공간이 없다는 뜻인데요. 여기서 Create Transition을 누르면 양쪽 영상 길이가 짧아지면서 트랜지션이 자동으로 적용됩니다. 적용 원리가 궁금하신 분들은 이 강의를 참고해주세요. 이렇게 보이면 트랜지션이 잘 적용된 겁니다. 이걸 한 프레임씩 분석해보면 이런 식으로 글리치가 생기고 영상이 회전하면서 전환되는 것을 알 수 있습니다. 여기에 효과음을 넣어야 완성도가 높아지는데요. 영상 하단 링크에서 다운받은 효과음을 불러주세요. 이걸 트랜지션 아래로 드래그 해주시면 효과음 적용도 끝납니다. 재생해보면 효과음까지 잘 적용됐지만 영상과 싱크가 맞지 않는 느낌이죠? 소리가 더 먼저 나오기 때문입니다. 그래서 저는 효과음을 트랜지션보다 4프레임 정도 뒤로 빼서 사용 중입니다. 여러분도 계속 들어보시면서 효과음 위치를 설정해보세요. 마지막으로 효과음은 이런 식으로 파이널 컷 프로에서 나만의 폴더로 관리할 수도 있는데요. 자세한 내용은 이 강의에서 확인하실 수 있습니다. 마지막까지 시청해주셔서 너무 감사드리고요. 파이널 컷 프로 관련해서 궁금한 점 있으시면 이것 하나만 기억하시면 됩니다. 팝컷은 단옥은